안녕하세요, 라이언입니다. 이번 시간에 살펴볼 영어 슬랭은 cook somebody's goose, cook somebody's goose입니다. 자, 뜻은 동사로 기회를 망쳐놓다 또는 기회를 망치다 라는 그런 뜻이고요. 예문 살펴보시면 현재 진행형이네요. 비동사 플러스 동사의 ing. 그래서 are you trying to 하게 되면은 뭐뭐 하려고 하니 또는 뭐뭐 하려고 노력하니 이런 뜻으로 많이 쓰죠. 그래서 are you trying to cook my goose? Are you trying to cook my goose? 자, somebody's 자리에 소유격을 넣으시면 됩니다. my, his, your, her, our 같은 소유격을 넣으시면 돼서 are you trying to cook my goose라고 할 경우에는 너는 내 계획을 망쳐놓으려고 하는 중이니? 라고 현재 진행형 상태로 물어보시면 되겠습니다. 예, 다음은 cop some Z's, cop some Z's. 자, 잠깐 자다, 선잠을 자다 라는 동사고요. 예문 살펴보시면 I sometimes cop some Z's on the sofa. I sometimes cop some Z's on the sofa. 자, 나는 가끔 소파에서 잠깐 선잠을 잔다 라는 현재 시제의 문장이 되겠습니다. 예, 다음 표현은요. cost an arm and leg, cost an arm and leg. 자, 큰 돈이 들다 또는 터무니없는 비용이 들다 라는 그런 동사고요. 예문 보시면은 it cost an arm and leg, so I didn't buy it. It cost an arm and leg, so I didn't buy it. 자, 3인칭 단수인데 cost가 지금 s가 안 붙어 있다라는 거는 cost가 지금 과거 형태라는 거죠. 현재의 경우에는 s가 붙는데 말이죠. 그래서 cost의 과거는 cost, 현재형과 같습니다. 따라서 이 문장은 과거 시제의 문장이고요. It cost an arm and leg. 그것은 너무 돈이 많이 들었어. So I didn't buy it. 그래서 나는 그것을 안 샀어 라는 과거 시제의 문장이 되겠습니다. 네, 다음 표현은요. cough up입니다. cough up. 자, cough up 같은 경우에는요. 말 그대로 기침을 해서 뭔가가 입에서 토해내는 것 같은 그런 이미지로 뭔가를 기침을 해서 토해내다 라는 그런 표현으로도 이 cough up을 쓰고요. 돈, 정보 등을 마지못해 내놓다, 마지못해 토해내다 라는 그런 뜻으로도 사용합니다. 자, 예문 보시면요. He coughed up $100 to repair damage. He coughed up $100 to repair damage. 자, 그는 $100를 마지못해 내놓았어. 또는 그는 $100를 마지못해 토해냈어. to 동사 원형 투부정사네요. 투부정사의 부사중용법 목적으로요. 뭐뭐하기 위해서라고 해석을 해서 뭐하기 위해서요? repair damage. 손해를 메꾸기 위해서 $100를 그는 마지못해 내놓았다라는 과거 시제의 문장이 되겠습니다.